안 봐? 추워가지고 아, 갯벌 체험하면 좋은데 너무 추워가지고 갯벌 체험하면 안 되네. 오늘은 세팅 이렇게 해봤고요. 지금 바람이 좀 많이 불고 추워가지고 좀 요리를 할 수 있을까 모르겠는데 일단은 자리 이렇게 세팅했어요. 바람이 많이 불어가지고 좀 추워요. We could drive along an ocean reflecting the sun, or make a bed of green atop a wide open scene. Under a canvas of blue, I would draw ever nearer to you, to feel the dew on your skin. That is how it would begin. For summer is for falling in love. We could stay out late until the sun sets past 8, and the cotton candy haze mirrors the warmth of your gaze. Raise your glass to mine, and as we drink, we would lock eyes, so we could disregard the thought of ever having to part. For summer is for falling in love.
추워가지고. 두겹이야. 따뜻하다. 이게 뭐야? 머리 쥐고 있어. 어떡해. 너 누구야? 누구야? 따뜻해. 핫팩이야. 하나 먹어볼까? 이거 비계야. 비계 더 비계 더. 다 식었어 이거 진짜. 와 자기가 이거 완전 부드럽게 엄청 잘 찍힌다. 어때? 식당에서 먹는 텍사스 바베큐 그런 맛. 맛있네. 바베큐 소스 발라서 주라고 했는데 저기다가. 진짜 이거 안 발라도 될 것 같아. 이렇게 뜯으라고 주지. 혜연이는 할라피뇨 먹을 수 있잖아. 축하 생일 축하. 이거 되게 맛있어. 맛있지? 싸먹는 게 훨씬 맛있지? 안녕. 야, 이 가시 다 바뀌었다, 가시. 너무 추워가지고 지금 차 안으로 들어왔어요. 이렇게 추울 줄이야. 짱구 가습기인데 귀여워가지고.
아 귀여워. 아, 갯벌 체험하면 좋은데 너무 추워가지고 갯벌 체험하면 안 되는 거. 저희 점심에는 분식이랑 치킨 샐러드 해 먹을 거예요. 지금 기름 없어가지고 짐을 못 찾을 거예요. 그 짐을 찾긴 찾았는데 이거 여기 매점에서 사장님이 이거 2,000원에 주셔가지고 집까지 갔다 오셔가지고 저 이거 갖다 주셨어요. 너무 친절하셔가지고 너무 좋아. 이거는 닭 안심이고요. 여기다가 후추랑 우유를 넣어가지고 밑간을 좀 해놔야 돼요. 가루 좀 안 날리게 해라. 튀김가루, 계란, 빵가루 이 순서예요. 나도 하고 안 돼, 이거 뜨거워. 위험해. 아빠는 왜 하는데? 아빠는 어른이잖아. 특수교도 나갔고 저쪽에서 하면 되잖아. 저 앞쪽에서 날려서 못 가냐 그러면. 아 이렇게 하라고? 응. 이게 되나? 날려서 오지.
사장님 갖다 드리고 올게요. 레모네이드 잘 튀겨졌다. 혼자 먹는 것 같아. 머리카락을 먹고 있다. 저희 치킨 샐러드 다 먹었고요. 이거 송은이님이 떡볶이 출시했다고 해가지고 맛있다고 그래서 이거 한번 먹어보려고요. 은이 새끼 대파송송 국물 떡볶이. 떡볶이랑 순대랑 튀김이랑 같이 먹어보려고 준비를 물 벌써 끄는 것 같아. 물을 어느 정도 부어야 되지? 간을 한 팩 시켰는데 엄청 커. 완전 1kg 가가지고 엄청 커. 이거 지금 소분해서 온 거. (1차로) 튀겨놨고요. 오징어 링이랑 새우튀김 해서 먹을 거예요. 이거 아까 치킨 텐더 샐러드 할 때 치킨 그 기름으로 같이 해 먹으려고 오늘 튀김류를 종류별로 갖고 왔어요. 금방 식을 것 같은데. 튀김 바로 먹어야 되는데. 나 이거 하나 먹을게. 그렇지. 끄덕나네. 와, 잘 됐어, 잘 됐어. 오, 이 잘 썰리는 거 보소. 집에서도 이칼 써야 되겠는데?
사이즈. The giving ground, no back and forth. I promise you I'm always yours, and you're always mine. 떡볶이 범벅. 안 받아요. I hold my breath, no give and take. I could never walk away. The giving ground, no back and forth. I promise you I'm always yours, and you're always mine. 지금 비가 조금씩 오고 있는데 어제 비가 온다 그래가지고 밖에는 밤에 대충 정리하고 잤거든요. 짐 다 위에 싣고 자 여기는 저 비 맞아도 되는 것들만 좀